দেখো গিয়া আমারে জ্বালাইয়া মারবা, আমারে জ্বালাইয়া লাগাল পাইছে। ওই গো, মা জননী, বিয়াই, ওই যাবার বেলা কই, বারো, বারো। ও, হায় রে হায়, আমার বিয়াই দেখি, শেষরা বিয়াই, কিতা মনে করিয়া? শেষরা বিয়াই করে কইয়া। টুকু, বিয়াই আর কি। ও বেটা, ও শফিকুল। শফিকুল রে, দে ভাই, কে আইছে? ওই, কে আইছে, দেখিয়া যাও। বিয়াই দেখি। ও, আপনি ঢুকিয়া। হ্যাঁ? আমি ইনো থাকতাম না, তে কই থাকতাম? কিতা কইন আমি বুঝরাম না। আতর ইগু কিতা খালি সিগারেট, না আরো কুনতা মিশাইয়া খাইরা? দূর, দূর, দূর। আর কুনতা না, খালি সিগারেট। ইনো বাজে আমার ভুল অইছে। চাওয়ার দোষ, বুঝছো নি? চাইতাম আছলাম ওবায়, চাইলিছি ওবায়। আপনারে কইরাম, আপনি ইনো কিতা? দুলাভাই, মনো হয় তাইলে বিয়াই সাবে সিগারেট লগে কুনতা মিক্সচার করি খাইরা, তাইন ভুলিও গেছইন। আমি যে আমার বইন মারা যাওয়ার পর তনে দীর্ঘদিন ধরি তুমার বাড়িতে আছি, নাই? আচ্ছা, আচ্ছা, আচ্ছা। হুনউক্কা বে, ইতা বাদ দেউক্কা। অখন অতদিন বাদে আখতা কিতা মনো করিয়া? না, আইলাম তো ফুড়িরে দেখতাম, আপনারারে দেখতাম। তবে আওয়ার বাদেউ আমার ফুরুত আলী বিয়াই সাবে মনো কয় আমারে কিছু একটা মারি দিলা, একবারে পেটর তলা। আমার হালায় সবরে দুলাভাই মনো করিলায়, অউ হিসাবে ঢং ঢাং করিলায়। তবে আমার মনো হয় না নি, কিয়ামতর আগ পর্যন্ত এই জঞ্জালটা আমার লগেউ থাকবো। দুলাভাই। এই, মাতিও না মিয়া, দুলাভাই, দুলাভাই আর বেলাইও না, বুঝছো নি? এখান কথার কথা কইলাম। আচ্ছা, কই দে? আমার ফুড়ি দামান কই? যেরার লাগি আইলাম, এরা কই? এরার দেখি পাই না। আছেন, আছেন। ও বেটা শফিকুল, কই গো বৌমা? বারো দেখো। আব্বা নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? ওই ভালা আছি রে বাবা, কিন্তু কিছু মাঝে মাত্রা মানুষ নানি ভালা থাকতে দিল না। আচ্ছা, ইতা বাদ বাদ দেও। এখন কও তুমরা ভালা নি? জি অয়, আমরা ভালা আছি আলহামদুলিল্লাহ। তা আব্বা, আপনে হঠাৎ কিতা মনো করিয়া? জ্বালায় লাগাল পাইছে। ইতো দেখি আর ফুড়ির বাড়িও আওয়া যাইতো নায়। এরে হুনো, তুমি তাই জানো না নি, আমার ফুড়িরে যদি আমি একদিন না দেখি আমার ঘুম লাগে না। কাইল রাইত খালি সাটি আইছি, খালি সাটি আইছি, খালি সাটি আইছি। আমার ফুড়িগুরে দেখছি না করি। আচ্ছা আব্বা, ঘরো আও। ও বেটা শফিকুল, এক কাম করো, দৌড় মারি বাজারো যাও। গিয়া নানি, লাল বাগদৌড়া একটা মুরুগ লই যাও। যদিও কাইল রাইত ঘুমাইছি না, বুঝতাম পারছি পেটর ভুকে খাইয়া গেছে পারে। ওই, ও দামান, এক কাম করবায়, দুধ আনবায় লগে, এখানি কলা আনি লইও। এরে, তুমি তাড়াতাড়ি বাজার যাও, আইজ আব্বায় মাদানে খাইয়া যাইবা। আচ্ছা, যাইরাম। আব্বা, তুমি তানরে লইয়া ঘরো যাও। জ্বালায় লাগাল পাইছে। আচ্ছা, বেটারে উড়াতাড়া দেওয়ার দরকার নাই। এরে দামান বেটা, লায় লায় যাও, আস্তে আস্তে যাও। তুমি চিন্তা করিও না, আমি খাইয়াউ যাইমু, বুঝছো নি? আর না খাইয়া যাইতাম না। আরেক কাম করিও, দই আনিও রে বা, আমি দই বড় ভালা পাই। অয়, অয়, দই আনিস, লগে মরচা গুড়, ঘি আর তিল গুড়া পাইলে আনিস, ইগুইন দিও এক চাইর মুঠ ভাত খাইতা পারবা, বলদ বেশি নায় নি। কিতাতে? তুমি আবার উবাই দিলা এখানে, বাজারো যাও। ও যাইরাম। আব্বা, তো তুমার কুনতা লাগবো নি? ও হুনো চাই, ইনো আবার আর কিতা? সব তো বিয়াই লাগি আনরায়, তাইন খাইলেউ আমার পেট ভরি, আবার কিতা লাগতো না? ওই, তুমার বাপর ইয়ে লাগতো না। আচ্ছা, আচ্ছা। যাও, বিয়াই খাই। ওই, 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 ওই। বুঝলাম না, এ? আমি ঢং করলাম, হে দেখি হাছা। এ বেটা, ও শফিকুল, বেটা। এই, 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 খাড়া। বাবুজি, কিতা বা? কুনু দরকার নি? এরে, এই আরুয়ার ফুয়া, তুইও দেখি ও শেষরা খাচ্চরর কথায় তুই যাইরে গি লাল মুরগা আনা লাগি বাজারো। দে মামুজি, মাতিও না রে বা, তুমিও সব তার গটি। তুমি কেনে বেটার সামনে কইলে আমি বাজারো যাইতাম? এই বেটা, আমি কিতা জানিয়া বই রইছলাম নি? আমার কথার লগ লগ যে এই খাচ্চরর বাইচ্চা খাইয়া যাইবা লাগি বই রইবো। আমি বড় অবাক অইলাম রে বা মামুজি, ইলা কইলে অইন্য মানষে বা ভদ্রতার খাতিরে তো একবার না করে না নি, বেটায় নু একটা বার না করলো না। তার বাড়ি যাওয়ার পরে মানষরে এক ফুটা গরম পানিও দেয় না, আর হে মানষর বাড়িত যে একবার এত পেট লইয়া। মামুজি রে বা, ইলা মানুষ আমার বাপর জীবনো দেখছি না। তুমি আর বাজানে এমন এক মুড়ার মাঝে আমারে ইনা ফালাইছো, ইনো জাল ফালাইলে মাছ পাইমু তো দূরর কথা, জাল ফারি আইও। ও বেটা, যেটা নসিবো আছিল ওটাউ তো অইছে, আমি তো আর জানিয়া বই রইছলাম না। মানুষে রে বা কত আশা ভরসা লইয়া বিয়া করে, হউর বাড়ি যাইবো, আদর সুনাদর পাইবো। আর আমারে কপাল রে বা, আমি আদর সুনাদর পাইমু তো দূরর কথা, তারা বইবারও দেয় না। ও হউরে আমারে খালি বাড়ির পথ দেখাইয়া দেয়, আর আমার বাড়ি আইলে বেটার খালি জানে যায় বালা মন্দ খাইতো। তুই এক কাম কর, তুই আর বাজারো যাইস না, বুঝছস নি? আমি বাড়িত গিয়া কইমু নি, ফুয়ারে এক জরুরি কাজে নায় নি, অন্য বায় গেছে গি, বাজারো যাইতে পারছি না। দেখমু নে, আমি বুঝাই জানি, তারে বাড়ি বায় ফাটাইতাম পারি। না, না, বেটা ছোট লোক অইতে পারে বা, আমরা তো আর ছোট লোক নায়, আমরার বাড়িত একটা ইজ্জত আছে। কইছে যখন বেটা খাইতো, আমি যাই বাজারো একটা লাল মুরগ আনি, যাও তুমি বাড়িত যাও। দেখলায় নি আলতে, আমারে যেমন দামও দিল না, মামু হিসেবে আমারে গণ্য করলো না। আমি এই যতটা দিন ধরি কামলার লাখান, ওই যে পড়ি রইছি চাকরর লাখান, আমার মুখে কোনোদিন তো কইলে না বে, বাবা, লাল মুরুগ একটা আনিয়া দিলে খাই যাও, আর হৌরাইতে দায়িত্ব, লাল মুরুগ আর আজকে সত্যি। আল্লায় আমারও দিন দিবা, দিবা না আল্লায় আমারও দিন। হায় রে বেদনা লগে বিষ, বুড়ার উপরে টাটা করুক, আমারে লগে নিল না। এই, চুপ থাক, তুই ইতা কিতা মাতস? তুমার কিপটা জামাইরে আরো বদদোয়া দিমু। বেটায় কইলো আমারে লগে নিবো, বাদে বেটায় ফালাইয়া গেলোগি। তুই গিয়া ইনো কিতা করতে? তুই গিয়া ইনো নারিং বিরিং করতে না নি? দেখলায় নি, দেখলায় নি? কটাই মিয়ার কিপটা বউয়ে কিতা কইলা? ওগো, আইজ সিদ্ধান্ত করিলাও। তুমি ফুয়া লইয়া থাকতায় না তুমার জামাই লইয়া থাকতায়? জানে কর থাবড়া মারিয়া আন্দাইর করি ফালাই দিতাম। আম্মা, তুমার মুখ বন্ধ করো চাইন। ইতা করিস না রে ভাই, ইতা পারে না। কিতা কইতাম? বেটায় নিবা কইয়া আমারে ফালাইয়া থইয়া গেলাগি। আমি যাইমুগি, আমি অখন একলা যাইমুগি, আমি যাইরামগি গো মাই। হ্যাঁ। আম্মা, এগুলো সবাই যাও, যাই, যাও। আব্বা, সবরে লইয়া আইয়া ভাত খাইলাউক্কা। ওই, বুঝলাম না। আর কেউ নাই দেখি, আমি একলা খাইতাম নি বুঝা। ও বেটা শফিকুল, ও বিয়াই, আইউক্কা, বইউক্কা আইয়া। ওই, আইলাম। আইলাম, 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 আইলাম। আর কেউ নাই। এক কাম করি। ও ফাঁকে দেখি তরকারি বালা নি। ও, ইতো দেখি আর বেশি দি মাছ দিয়া। এক কাম করি, সব আইবার আগে এক জেরা বেগো লই, যা করে আল্লাহ। এই রে, হ্যাঁ, কই গেলায় রে? কইরাম, কই গেলায়? বিয়াই খাইতায় নায় নি? আব্বা, তুমি বই গেছো নি? ইয়াল্লা, তারা কইতে? তারা এখন আইলা না, ডাকা চাই। আব্বা! ও বিয়াই, আইউক্কা, খাইলে, একলগে খাই। বিয়াই, এক কাম করউক্কা। আমি পরে খাইমু, আপনে খাউক্কা বেটি, খাওয়াও বিয়াই। আপনিও বই যাইন। না, আমার একটু কাম আছে, আইরাও। কিতা কাম পড়ি গেল? হালা বেটি লই যাই। কিতা কাম পড়ি গেল? আচ্ছা, ঠিক আছে রে বা, আমি তুমার কথা সবউ বুঝছি। আমি বিকালে বারইমু, বারইয়া তুমারে ইটা বালা রকম বুঝাইমু। তুমি অখন রাখো, সবে আমার খানির লাগি বার চাইরা। ওকে, রাখি, আল্লাহ হাফেজ। এই জমিদারর ফুয়া, তোর বাপর ইতা জমিদারি খাইছস নি বে? আব্বা, তুমার মাঝে মাঝে কয় কথা হুনলে না নি, বড় বিরক্ত অই, বইয়া নেওয়া যায় না। ওই, আমার অখন বিরক্ত লাগবো, আমি তো অখন পর অই গেছি। আপন বাপ ফিরি পাইলিছো লগে, তে অখন আমি কারে মুড়া? জানে কয় রে বা, নিজর মাথা নিজে বাইড়া ফাটাই দিতাম। আন্তাজে মাত হুনলেই বড় রাগ উঠে। খাইতে খাইতে তোর বাপ ইগুই যে বেগো ভরিয়া পর্যন্ত তরকারি, মাছ, মাংস লইয়া যার, ইতা দেখস নি, চউখে দেখস নি? ইতা তোর বাপর খালি সম্পদ নি? ও বা, ইতা কিতা কও? আমার বাপর খালি না, ইতা তুমার বাপর খালি নি? আর কিতা কও, খাইয়া বেগ ভররা, কে বা? কে নি? তে হুনো, সহ্য করতায় পারবায় নি? তুমার বউর বাপ, মানে তুমার হউর, আমার মায়ার বিয়াই খানিক বওয়ার আগে বিচারায় তরকারি আগে বেগো ভরছে, বাড়িত নিতো। ইতা কিতা কও বা? দেখি আও চাই, আইজ বেটারে একটা শিক্ষা দিলাইতাম। এই, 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 এই। আর শিক্ষা যাইও না অখন, শিক্ষা যাইও না, বুঝছো নি? সপ্তাহ বাদে আমার বাড়ির মেহমান, অখন যদি তুমি উশৃঙ্খলতা কিচ্ছু করো, তে আমার মান সম্মান যাইবো। ও বা, তে কও চাই বা, একটা মানুষ এত ছোট লোক অই গেলা, বেটা যেনও যায়, বেটা লাতারা অইয়া আছে। দুনিয়াত এমন কিছু মানুষ আছে, হে বালা মন্দ না তুকাইয়া নিজর স্বার্থ হাসিল করার চেষ্টা করে, বুঝছো নি? ও, ইতা মানুষ অইলো কম কিসমতি মানুষ। ইতা মানুষরে কেউ মায়া করতে অইলেও করতো নায়, খাওয়াইবার অইলেও খাওয়াইতো নায়। আমার কথা অইছে, কিপটামি খরচ কর, কুনু সমস্যা নাই, টেকা বানাইতে বানা, তোর বানাইতে বানাই যাইবে। কিন্তু অউ যে আতা লাবড়ে খরচ, এর চাইতে ছোট লোকি আর কিতা অইতো পারে, কটাই মিয়া? আচ্ছা রে বা, আব্বা, বাদ দেও, ই বিষয়টা গোপন রাখি দেও। আর আমার বউর কানো জানো যায় না, হুনলে বিচারি শরম পাইবো। আর মামা, খবরদার, মামার কানো দিও না, আর নাইলে আস্তা দুনিয়ায় জানবো। হুনো, যেখান অইবার অই গেছে, এক কাম করো, যাও, গিয়া খাবাইয়া আমার বাড়িখান থাকি বিদায় করো, বুঝছো নি? কুনু মতে যাতে আর আমার বাড়ির সিটে ঘাটে নায়, ও তুমি যেলান পারো তুমার হউরে বুঝাইয়া বিদায় করো, যাও। আচ্ছা রে বা, যাইরাম, বিদায় দিমুনে। তুমি আর মাথা গরম করিও না, যে একটা সমাধান অইবো নে। কিতা করতাম রে বা বেটা? ওর তো রে বা, ইস। না, না, কিতা করতায় বলতে, এর লাগি মাথা তুলিয়া রাখি দেও আইয়া। আমার ঘরো আইয়া তাইন আতা লাবড়ি করিয়া টেকা 10টার দরকার বলে কইলো না কেনে বা, যে তা যে কোনো অ্যাঙ্গেলে দিলাম মনে, ও যে তরকারি হালাই দিল বেগু, কত বড় ছোট লোক। ছি, ছি, বেটা যে ছি। বা, কেনে ইতা করে, এই আমারও শরম দেয়, আর তুমিও শরম পাও, কও চাই বা, শোনা, কই যাইতাম বেটা রে। ছি, ছি। এখন তো চিন্তা কররাম, চিন্তা কররাম আমি অন্য অ্যাঙ্গেলে তানে বিদায় ও আব্বা, আম্মারে বেদনারে আর পাপিয়ারে লইয়া আইও, আমার বড় জানে টানের দেখতাম। জ্বালায় লাগাল পাইছে। আচ্ছা, লইয়া আইবো নে একদিন। আচ্ছা, তোর হউর কই আর জামাই কই? তারারে না কইলে আবার মাইন্ডও করবো, বুঝছো নি? আচ্ছা, আমি ডাক দিয়ার। ওই। ও আব্বা, কই গেলায়? এরে হুনরায় নি? আব্বা নু যাইতা গি? ওই, আইও। বিয়াই কিতা যাইরা গি নি? ওই, ওই। যাইরাম গিয়া। আচ্ছা, যাও, আল্লাহ, আল্লাহ, রাস্তাঘাট দেখিয়া যাইবা। বয়স তো বাড়ি গেছে, কুনু আরো গাড়িয়ে পাল্লা মারি ফালাই দে, যদি এসে বিপদো ফালাইবা। ফালাইছো না, অত বুড়া অইছি না। আচ্ছা, যাই জি, না কিতা? জি, আচ্ছা, আব্বা, যাউক্কা। আসসালামু আলাইকুম। বুঝলাম না, তারার গেছে বিদায় লওয়ার আগে দেখি আমারে বিদায় দিলার, কুনু টার্ন পাইলো নি। কিতা বা আব্বা? কিতা চিন্তা করো? না, চিন্তা কররাম অখানউ। কত মায়া করলা আমার বিয়াই দুইজনে, বুঝছো নি? এরপরে দামান্দে ফট করি গিয়া বাজার থাকি নগদ নগদ বাজার করি আনলা। কত মায়া, অতা চিন্তা কররাম, আর কুনতা নায়। জি না, আর কুনতা মনো থাকলে কই দিতা পারইন, কুনু সমস্যা নাই। যেমন কি লাগের গিয়া কিতা একটা গলার অন্য আইয়া আটকি গেছে, বার অইতো পারে না, বার করিলেও আরাম পাইবা। জি না, তেমন কুনতা নায়। ও চাইছলাম কি আপনারারে একদিন দাওয়াত খাওয়াইলিতাম। হ্যাঁ? দাওয়াত? জি না, জি না, জি না, জি না। ই কষ্টখান আপনে করবা না, আপনার পাও খানো ধরিয়া কইরাম, বুঝছইন নি? ফুয়ার বিয়ার বাদে আপনে যে দাওয়াত খাবাইছলা, বুঝছইন নি, মরার আগ পর্যন্ত ভুলতাম না। সপ্তার বাদে পাতলা ডাইল আর ভাত চাইরটা, সকালে লাল চা, মদরিছ অনু গাড়াউনি। আহা বা, অখনো তো মাতার সময় নি। আমার হউরর বেইল যার গি বা, যাইতা গি। জ্বালায় লাগাল পাইছে। ও আমার দামান্দে বুঝছইন, ওই, ওই, বেইল যাইবো গি, বুঝছো নি? দিন বাট্টি। যা, যাই গি গো ভাই। আল্লাহর হাওলা। ওই, ওই, যাউক্কা গি, 31 বার বিদায় লইলি। হ্যাঁ? কিতা কইলা, আবার কুনতা কইলা? না, কইরাম, দিনু বাট্টি। ওই। বিদায় লইলি, 42 বার লইলি, যাইতা পারো। না, না, যাইতাম গি, যাইতাম গি। কত কাম আমার। ওই, কমিন কমজাত কি আপনার, হে? তুমি রে বাসু না। আর মানুষ হইতা না, হে কি করা লাগে? ছি। আর শরম খান দিস না তুই, বুঝছস? এমন এক কমিন কমজাত যেদিন জানতাম আমি শেষই করলাম অনে। ছি, ছি, ছি। একদিন যায় না আইও, একদিন যায় না আইও, একদিন যায় না আইও। আয়, আয়, আয়। হায় রে হায়। মনে করছেন বউরে তুই আয়। আর তাই বান্দি, এসা কানো লগ লইলে আবার লোকে দিচ্ছে। সালম কতখান লইছি, তোরে তো একলা খাইমু নি কুনু, তোর লাগি তো আনরাম। বান্দি খানুর। এ বেটা, গেছা ভাই যা, আমারে লইয়া যা। এ বেটা, তুই তো দেখলাম বউত বড় এক খবিছ। বুঝলাম না কুনতা, তোর লগে মাইন না দরবার নাই, দূরত্ব উঠিয়া গাইল দিলাইলে। তুই দেখি বেটা, আমরা কুনতাও বুঝস না। ইটা অইলো তোর কথার লগর লাইনর ছন্দ। দারুণ মন্দ। আমি কইলাম এক কথা, আর তুই কইলে এক কথা। খালি ছন্দ মিলাইলে অইতো নায়, বিষয়টা তো ঠিক থাকতে অইবো। বাহ, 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 বাহ। তুই দেখি আমারে কবিতা লেখা হিকাইলি রে। হায় রে বেদনা। আর মাতিস না। দেখো চাইন, কই পাইতা। রমজান, পাইছে ভালা অইছে রে বা, আমার একটা উপকার করিয়া দে। কামর লগর কাম কুনতাও জানি না। আখতা দেখি তুমার উপকারী অইগেলাম। ও বা মদরিছ চাচা, তুমার উপকার কিতা করতাম বা? এগু কবিরাজর সন্ধান দিতে পারবে নি? আমার খুব দরকার এগু কবিরাজর। বুড়া কালো কবিরাজ। ও বা, তুমার তো দেখরাম উদ্দেশ্য ভালা নায়। তুমার খিয়াল কিতা বা? বিশাল একটা বিষয়। এরে, খেসমা ফুড়ি এগু পাইলাইছি। অউ চিন্তা করলাম, এগু কবিরাজ ধরিয়া জাদু টুনা করিয়া যদি লইবু তারে পটাই যায় আর কি ও। হায় আল্লাহ, হায় আল্লাহ। চাচি মরলা হাঞ্জাবালা, আর কান্দিয়া উঠলা বিয়ান্তুবালা। ও বা চাচা, চাচি মরার কত দিন অইছে, অখন দেখি বিয়া করতায় করি উদাই গেলায়। সময় কালো বেটার কাম আইছে না, অখন নয়া করি বেটার খেতকুতি জন্মিছে। জানে ওলা কর আকি কিতা করতাম, আমি কই এখান, আর আমার সারিন্দা অকলে বাজাইরা আর অখান। তারা তিলরে তাল করিয়া সাইবে ঘুরে তেটা ফেসাইতে ফেসাইতে তুমরারে মাতাইয়া আমি বড় পাপ করতে করো, করো আমার কই ছাড়ো, কই ছাড়ো। বাবা, বেটায় আমরারে মাতাইলো, মাতাইয়া দেখা যায় অখন আমরারেও বিপদো ফালাই দিলো উল্টা। তাল দেখিও বেটা, কিতা করে। নয়ানু, বিয়ার দিন রতিয়ে ধরছে। হায় রে মানুষ, বুড়া কালো বেটার কুত কুত খেলার মন চায়। আর এক বেটা বেদনা লইয়া তুই চিল্লাস কেনে? তে খিয়াল কিতা তুই লইতে নি? কতদিন নু না করছি আমার লগে থাকতে অইলে আমার বিরুদ্ধে যাইতে না। বুঝলাম না, তোর লগে চলতে অইলে কিতা তোর কথায় কথায় থাকা লাগবো না কিতা? থাকলাম না তোর লগে। হ্যাঁ? থাকলাম না কইয়া দেখরায়নি আমার আগেদি গেলোগি। এখন যুদি আমি তার খরেদি যাই, তে তো তার খরেদি যাওয়া অইগেলো। না, তার খরেদি যাওয়া যাইতো নায়। দরকার অয় আমি মদরিছর খরেদি যাইমু। এরা কই গেলায়? এ বাবা, বারো। এ বেটা কই রে? ও ভাই, ও ভাই। কিতা অইছে? ও এখন তুমার আওয়ার সময় অইছে নি? তে কুনু সময় আইতাম? বউত কাম আছিল আমার। এরে হুনো, বিয়াইয়ে আর দামান্দে যে মায়া করছইন বুঝছো নি, তারা আমারে আনা খাওয়াইয়া দিরা না বুঝছো নি। কইছইন খাইয়া আইতাম। অউ খাইয়া আওয়াত লাগিয়া আমার দিরং অইগেলো বুঝছো নি। আমার জানা আছে, তারা রাখছইন নি না, তুমি গিয়া নিজে খানিত বইছো। জানলায় লাগাল পাইছে। তুমি সম্মান করো না করি মনে করিও না, বারা আমার সম্মান নাই। আইছইন আমার সম্মান আলা বিচারা। আচ্ছা, খাইবার যে কুন্তা নাই, বাজার উজার করতায় না নি? এ রে বাবা, বাজারর ব্যবস্থা আমি করিয়া আইছি বুঝছো নি। অউ রো, এতুর ভিতরে সালম আছে। ইয়া আল্লাহ, ই কিতা? ই তো দেখি আর তুমি সালম লইয়া আইছো। অত মাত মাতো কেনে। আমার ফুড়িয়ে দিছে। ফুড়িয়ে দিয়া কইলো, তুমরারে লইয়া বাড়িত আনিয়া খাইতাম। অউ না আমি লইয়া আইছি। আচ্ছা, অউ খরচ বাঁচানির লাগি অউ থাল থাকি সালম লইয়া আইছো। এরে বা কটাই মিয়া, হ্যাঁ? তুমার বউয়ে কইছইন, তুমি বুলে আমার বাপ নায়। অখানতা হাছা নি, আমারে সার্টিফিকেট দিলাও। ও ভাই, ভাই, অউ তো আরক জ্বালা। জ্বালার মাঝে আরক জ্বালা দেরাইয়া আমারে। এমনেউ আমি জ্বলরা। এরে বা, তুমি যুদি আমারে প্রমাণ না দিতায় পারো আমার বাপ কে, তে আমি ই বাড়ি থাকি বারইয়া যাইমুগি। ও আব্বা, তুমি তার কথায় লগ লইও না, হে যেছা পায় যাউকগি। ওই, যেছা, আল্লাহ যেছা পায় যাউক, সালম দেও। এরে, ইয়া ভাত লও, ভাত লও, ভাত লও। যাও। আমারে আনা দিলাই। কে, কিতা তোরে দিতে? হারামজাদার ফুয়া, বড় বড় মাত মাততে পারোস। ভাত লও, ভাত লও, আমি গোসল করি যাই। আমার লুঙ্গি খান বাঁধো। রফিকুল নি রে? এ, কার কে? তুমরা দুইজনে দেখা যায় আমারে চিনো না। চিনরাম, চিনরাম। তবে তোর একটা দুঃখর খবর আছে। দুঃখর খবর? কিওর দুঃখর খবর? ও বেটা, তোর বাপে কবিরাজ তুকাইরা, আল্লায় জানইন তোর বাপে কুন অঘটন ঘটাইন। আব্বায় কবিরাজ তুকাইরা? কেনে, আব্বার তো কুনু অসুবিধা নাই শরীলো। আর কবিরাজ তুকাইলে তাইন তো আমারে কইতা। আর তুমরা ই খবর জানো কিলা? কুনানো বুলে সুন্দর ফুড়ি এগু পাইছইন। ফুড়ি বিয়াত রাজি নায়। তাইন অউ কবিরাজ তুকাইরা, অগুরে রাজি করাইতা, করাইয়া বিয়া করতা। না, তোর মাথা ঠিক আছে নি? কার কথা কিতা মাতরে, হ্যাঁ? না বা, ঠিক আছে। তুমার আব্বায় নিজে আমরারে কইছইন, যে সুন্দর কসমা ফুড়ি পাইছইন। তোর ওইটাই মাতিও না, ওরা। তোর কিতা বলতে বলো মাত মাতো। খালি আমরা একলা নায় রে ও ভাই, আস্তা গাঁওর মাইনষে ই খবর পাইয়া আরছইন, যে কুনু সময় তুমার বাপে ই অঘটন ঘটাইতা পারইন। গাঁওর মুখো ফিস ফিস, আখতা মদরিছ চাচায় করলি বা ডিসমিস। আরো বেটা ভাই, তুই হাতন মাইক জোর পাইলিবে। আচ্ছা, ঠিক আছে, যা মাতবার তো দুইজনে মাতলায়। ইটা যুদি মিছা অয়, তে তুমরা দুইজনর খবর আছে, আমি কইয়া গেলাম। হ্যাঁ? খবর আছে? তার বাপে খবর আমরারে কইলা। অখন হে আমরারে দিছে। আচ্ছা, কছাইন, তুই ই খবরখান তার আগে কওয়াত গেলে কেনে? দুরু বেটা, আমি কুনানো কইলাম? কইলে তো তুই আগে। ও হুনো, আমি দেখলাম তুই আগে খবর কইরে। এরে হুন, হন কিয়ান তোরে কুস্তিত লইয়া পড়ি যাই। ও ভাই, ভাই, কাম নাই কুস্তা কুস্তি করার। কুস্তা কুস্তিত লাগলেও দেখছি না নি, তোর আর আমার সম্পর্কর অবনতি ঘটে। চল, আমরা বেটা যাই, ই মাত বাদ দে। তে চল। আব্বা, ও আব্বা, কই বা দেখি ভাই, বারো চাই। কিতা বেটা? ই চিল্লাইরে কিতা লাগি? চিল্লাইতাম না নি? আস্তা গাঁওত কিতা রটাই আইছো? গাঁওত? গাঁওত আবার কিতা রটাইলাম? ও, অখন কিচ্ছু কইতা পারইন না। আস্তা গাঁওত ইজ্জত নাই। ও বেটা, কিতা রটাই আইছো? অখন কস না কেনে, খালি ইজ্জত নাই, ইজ্জত নাই। ইখান কইলে মানষে মানবা নি? মামা, তুমার মুখখানতা বন্ধ করো রে বা। তুমি আমরার বাপ পুতর মাঝখানো আইও না রে বা। এ তুমি মাতি মাতি তানরে আরো নষ্ট করছো। দুলাভাই, দুলাভাই, তুমার ফুয়ার মাতে বুঝা যার আমি হকল কন্ট্রোলর ঘটি। না, না, আমি যাই আর কি। এই, তুই মুখখান বন্ধ কর। আর উদরাইস না, যাওয়ার জাগা আছে নি বে, যাওগি যে বেল্লারি খো, যাও না কেনে? আচ্ছা, ও বাবা, ভাঙ্গিয়া কইবায় নি, ঘটনা কিতা? ই উত্তেজিত না অইয়া, উত্তেজিত শরীরর লাগি খুব খারাপ। ভাঙ্গিয়া কিতা কইতাম বা? আমি যেখান হুনিয়া আইছি, ইখান হাছা নি অখান আগে কও। জ্বালা নাই যন্ত্রণা, এই, তুই কিতা হুনিয়া আইছস? আমি না হুনলে না কইমু কিলা যে আমি কিতা কইছি না করছি বা কিতা করছি না করছি। বেল্লারি আমারে তো ভাঙ্গিয়া কইতে না নি। কিতা কইতাম রে বাবা, শরমে আমার মুখ নাই। তুমি বুলে কুনানো কুন ফুড়িরে দেখিয়া বিয়া করতায় করি পছন্দ করছো। ফুড়ি বিয়াত রাজি নায় করি তুমি কবিরাজ তুকাইরায়, অগুরে তাবিজ করি বিয়া করতায়। আর সে সাড়ে সর্বনাশ করিয়া, এই কিতা, কিতা মাতস বেটা হুরুতালি? এই আমার ই সাড়ে সর্বনাশ হে করলো। আমার ই সাড়ে সর্বনাশ হে করলে রে। তুমি দিন দিন বুড়া অই যায় না, হুরুতা অই যায় বা, হ্যাঁ? যেন যেটা মাতা যায়, ওটাও মাতরায়, যেন মাতা যায় না, ওটাও মাতরায়, এগে তোমার মাথা ঠিক আছে? আমি কিতা মাতলাম? কুনানো কিতা মাতলাম? এই বেটা, তোরে ইতা কে কইছে? তুই ইতা কই পাইলে? এরে, ইতা কই থাকি বইয়া লইয়া আইছো? আব্বা ইতা করবা কিলা? ও দেখো চাই, আমি কই থাকি বইয়া লই আইতাম? ইতা আস্তা গাঁওয়ে জানে। আর আমারে কইছে কলা ফুড়িয়ে আর রমজান আলীয়ে। তারারে বুলে জিকাইছইন, কুন কবিরাজ বালা। ও, ও কথা নি। এরে, আমি রাস্তা বায়দি যাওয়ার সময় দুইওগুরে দেখিয়া কইলাম, "আমারে এগু বালা কবিরাজ মিলাইয়া দেও।" তারা আমার এগু লইয়া মজা করাত লাগিয়া উল্টা পাল্টা করছে। আমার উঠি গেছে কিড়া। আমিও মজা করিয়া কইছি তারারে যে আমি এগুরে ফুড়িরে বশ করতাম করি, এগু কবিরাজ দরকার। ও বা, তুমি উরুত্তার মতো গিয়া আছাড় খাও কিলা? আর তারা তুমার লাগ নি, তুমি তারারে কিলা কইলা বিয়া করতায় ফুড়ি তুকাইরায়? আচ্ছা, বুঝলাম। তে তুমি কবিরাজও বা তুকাইরায় কিতার লাগি? তোর হউররে বাড়ি ছাড়া করতাম, যাতে এমন তাবিজ করতাম, তোর হউরে আমার বাড়ির নাম হুনলে ডরায়, মানে ই মুখা আর অয় না, যাতে হউ মুখা থাকে। হুনো চাই বেটার মাত। ও বা, মানষরে বাড়ি ছাড়া করতে অইলে কিতা কবিরাজ লাগে নি? তে কিতা করতাম, তোর হউর ইনো আয়, আইয়া বিচারায় খাইন তো খাইন, আবার ব্যাগ ভরিয়া আবার লগে করি লইয়া যাইন। তে তাবিজ করতাম না, তে কিতা করতাম, কিলা বিদায় করতাম, হ্যাঁ? গেরি, তোর বাপর মাত মাতিস না রে বা। এক কাম কর, তুই পারস যদি এই তোর হউররে ঠিক করিলা, তে আমরা কেউ কুন্তা করতাম না নাকি? আচ্ছা, ও বা, ও বা, ই কামখান তুমি কিলা করলায়? আমার বউর সামনে তাইর বাপর নামে ই কথাগুলা যে কইলায়, ইজ্জত রইল নি আমার আর ঘরো? আমি কইলাম কই? তুই তো আমার গেছ থাকি গলাত ফাড়া মারি কথাগুলা বার করলে, বুঝছস নি? আমি তো কইতাম পারলাম না রে ফুত। তো সব তো বুঝলাম রে বা, অখন তো বিপদ দিলাইলে আমার কান্দো। অখন আমি সামলাইমু না তুমি সামলাইবায়? দীর্ঘদিন তুমার মারে আমি সামলাইছি, আর অউ তুমি একদিনে গামি গেলায় নি, অখন তুমি সামলাও। দুলাভাই। দুলাভাই মারিও না মে, তুমার মারে সামলানির বাদে অউ যে তুমার মামু বইতলে ঘুরে, আউ ঘুরেও তো আমি সামলাইরাম, বুঝছো নি? এরে। থাকো তুমি তুমার বইতল লইয়া, আমি আমার সংসার সামলাই গিয়া। এ যাও, যাও, সামলাও গিয়া। দুলাভাই, হকলে মিলিয়া নানি ফুতে ভাই, ফুতে মানে বেইজ্জত করে, বুঝছো নি? ইলা বেইজ্জত অইলে আমি থাকতাম না, আমি যাইমু গি, অইলে আমি যাইমু। যাগি, যাগি, যাগি। যাস না, যা, আমি তো জানি তোর যাওয়ার জাগা নাই, ঘুরি ফিরি অউ আমার ঠেঙ্গো আইবে। হ্যাঁ। এখন যাইতাম না, সময় করিয়া যাইবো, আয়, যাই, অই যাইবো। আচ্ছা, আচ্ছা। মনে রাখিও খালি। এখন ভাই, এই, হুনি যা, হুনি যা, হুনি যা, হুনি যা। আসল কথা তো বুঝলে না তুমি। না। অউ যে আমি বয়ান খানিকটা ছাড়লাম, এখন তো ভালা অইছে না নি? একদম ভালা কাম করছে রে। এখন নানি কবিরাজ টবিরাজ আর কুন্তা লাগতো নায়। আসল কবিরাজর গেছে। ওরে গেছে কি ওরে? এরে গো, কিতা অইলো? আমি আইতে দেখি তুমি মুখ ঘুরাই নিলায়। এরে গো, কিতা অইলো? কুন্তা মাতো তে? ইলা মুখ ঘুরাই বইলে আমার ভালা লাগবো নি? কিতা মাততাম? মাতার কিচ্ছু আছে নি? ও বুঝছি, আব্বার কথায় তুমার কষ্ট অইছে মনো নায় নি? আচ্ছা, হউর তো বাপর লাগ, বাদ দিলাও, বুঝছইন না কইলিছইন। আর তুমি আবার পরে আমি তানরে বুঝাইছি, তুমি তা মনতে ছাড়ি দেও। না, না, আমি আব্বার কথায় কষ্ট পাইছি না। আমার আব্বায় যেতা করছইন, তাইন তো ইতা মাতা উচিত। তুমি মনে অয় বেশি কষ্ট পাইলিছো। না, কষ্ট পাওয়ার কিচ্ছু নাই। আমার আব্বায় তো বেশি কিপটামি করইন, তে কিতা করতাম, যে চাই ইতা ভাবতো পারে। আচ্ছা, কিতা করবায়? এক এক মানুষর এক এক স্বভাব। তুমার আব্বায় মনে অয় টেকাটারে একটু বেশি ধরিয়া রাখতা চাইন। অইছে, ইতা মাত বাদ দিলাও। তে তুমি মনটা কিতা বাদ দিছো নি? বাদ দিছি। সত্যি বাদ দিছো? কইলাম তো বাদ দিছি। কইতে মুখো হাসি নাই, তে কিলা বুঝতাম? এরে হুজুর, আমি যেখান কইমু, ওখান মানি। বুঝছো নি? এ বেশি মাতো যাইবায় না, না, না। ফুড়ির বাড়িত যাইবায়। আচ্ছা। ইনো শরমর বিষয়। এরে, ফুরুতালি। ঘটনা অইছে, আমার পালং দেখছস নি, কত বড়। ও, ইটা তো কত বড় রাজকীয় বাড়ি। এরপরে? এক সাইডে আমি পড়ি থাকি, আর সারা পালংখান খালি রে ভাই। এরে ও দুলাভাই, কইয়া রাখি, আমি তো সিঁড়ির তলে থাকি, মশায় কামড়াইলে থাকতাম পারি না, এর মাঝে মশারির মাঝে খালি উলইছে পড়া, বুঝছো নি? কইয়া, তুমার কান্দা বায় যদি জাগা দিতাম, রাইত যদি সরকার বরখাস্ত অয়, তা আমি পানি দিব নে। দূর গুলাম, দূর গুলাম কুনানোর। আমি অউ মাত মাতরাম নি বে, তুমারে আমার কান্দা এখন পর্যন্ত গরম অইতো মে। এর লাগি তো তুমারে সিঁড়ির তলে দিছি। আমার বিছনাখান ভরাইতায় নায় নি? এইখানো লাগি মারা লাগে নি বা? এরে, তুমি তো কইয়া একলা থাকতায় পারে না, পালং ঘুরাই পড়ছে ডরাই না, এর লাগি তো কইলাম। এর লাগি তুই থাকতে নি, খালি থাকা হে। বিকল্প কিতা আর কুনু পথ নাই নি? পালং ভরার, হে? বেল্লারে যে কইলে তুই থাকি দিতে। মাই, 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 দেখো তোর নিয়ত ভালা নাই। কিতা অইছে? আমার বিয়াই সাবর নিয়তর মাঝে কুনটা পড়লো? ও সোনা মাই, ও বিয়াই। হাবি গোষ্ঠী থাকি আমার সিরিয়াল মারতে এলে বিষয় কিতা? সোনা মাই কই দিলায় তো, জ্বালায় লাগাল পাইছে। তুমি তো একটু হুরু দিন আমারে কইলায়, কইলায় খালি একলা আইবি, আইবি, আই না, না কেনে? ও কই সবরে লইয়া এক চক্কর মারিয়া যাই। না, ভালা করছো, বাড়িত আর মনে হয় কেউ রইছইন না। না, আর কেউ না, সব আইছি। সব আইছে। ও বেটা শফিকুল, ও বেটি বৌমা, কই গো? ও ভাই আও। বুঝছো নি? ও দেখো, তোমার বাপে, তোমার হাবি গুষ্টি, কেউ বাকি রাখে না, লইয়া আইছি। অখন থাকি আইছো নাই? ওই, অখন আইছি বুঝ। আব্বা, আম্মা, পাপিয়া, তুমরা ভালা আছো নি? অয় গো মাই, ভালা আছি, তুমি ভালা আছো নি? না, না, ভালা থাকার কথা। আমার বিয়াই লাখান সুপুরুষ যে পরিবারো আছইন, ই পরিবার তো সোনায় সুহাগা একবারে, কুনু সময় খারাপ থাকার কথা না। হ্যাঁ, বিয়াইর কথাত আমি একমত। দেখছো নি, আমার যে সুনাম আস্তা এলাকাত আছে, কিন্তু খালি ঘরো সম্মান পাই না, বুঝছো নি? একবারে সত্যি কথা, সম্মানর অভাব নাই। আচ্ছা, বিয়াই, বিয়াই, ও কইয়া কতদিন লাগি আইলা এতে থাকা লাগি? কই আর কয়দিন? আমরা তো আইছি, যাইমুগি। আমরা আইছি খালি অউ ফুড়ি গুতারে দেখার লাগি। হায় রে বেদনা লগে বিষ। ও বাবা, আমার বেদনা অখনো বাড়ি গেছে। যতখান আটি আইছি আর বাড়ি যাইতা পারতাম না। আমি আইজ অনো থাকি যিমু। এই ফুয়া, মুখ বন্ধ কর। অয়, অয়, আমি মাতলেউ বেদনা বাড়ি যায়। অত সময় যেনে সবে মাতলা, এতক্ষণ তো অয় না। এই, তোর মুখ বন্ধ কর চাইন। হায় রে বেদনা লগে বিষ। অখন দেখা যায় আমার নিজর বইনু আমার শত্রু অইগেলা। এই বেদনা, মাতিস না চাইন, তোর যতদিন ইচ্ছা অতদিন রইবে। ওই, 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 কথাও কাটো। বিয়াই আইছইন, বিয়াই আইছইন, লগে পুত্রা পুত্রিও আইছইন, নাতি। এ রে, যতদিন ভালা লাগে, অতদিন থাকো। তুই কিতা বা খালি গুতাও কেনে? দূর, গুতাইরাম অইলো গিয়া ইলা কইতে কইনি, শক্ত করি সুন্দর করি কইতে যে বিয়াই, বিয়াইনরে লইয়া যখন আইছইন, কয়দিন থাকউক্কা, খাউক্কা, ঘুমাউক্কা, তার বাদে। ওই, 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 বিয়াই হোক, যেখান কইছইন ওখান, কয়দিন থাকো, শান্তি মনে। ও আব্বা, ও মামা, তারারে লইয়া অনো সব মাত শেষ করি দিতা নিবা। যাও, তারারে লইয়া ঘরো বওয়াও, চা নাস্তা দেও। ওই, আও, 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 যাও, যাও, তারার লগে যাও, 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 তোমরা যাও, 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 যাও। আমি এক কাম করি, গাইড লইয়া যাই, যাই। হে? আমরা তো থাকার নিয়তে আইছলাম না, আমরা তো আইছলাম যাইতাম গি। তারা যখন অত করি করতে কিতা করতাম, গাইড লইয়া ওকে বা হাল্লা, ওই দৌড় দেই। হায় রে বেদনা লগে বিষ, কত আরাম যে লাগে। বেটা কি আটানি না আটাইলো রে গো। মাইগি অখন যে শান্তি লাগে। হ্যাঁ, বেদনা লাগে পুরা অর্ধেক কমি গেছে। তুই আমরার আব্বারে চিনস না নি? তোরে কিতা আমার বাড়িত আইতে অইলে গাড়ি লইয়া আইবা নি? এ, তুমি তো অনো বই রইলায়। তারার লাগি চা নাস্তা কুনটার ব্যবস্থা করো। ওই, ওই, ব্যবস্থা অইবো। কিন্তু কর থাকি বিয়াইনে কি উধাও অইগেলা, বুঝলাম না। হ্যাঁ? ই কিতা কও? কেনে? তাইন কই গেলা? আমরাও তো আস্তা দেখি পিছে থাকি বিয়াই নাই, উধাও অইগেছইন। এরা চিন্তা বাদ দে রে বা। কইলাম বিয়াই, দিনকা দিন আপনার শরীর তো হুরু অর কেনে, সমস্যা? আরে কইলাম বেমার আজার নি? ইয়া, ও মামা, ইটা কি জাত মাতলা? তাইন খাইন বা, এর লাগি তান স্বাস্থ্য। তুমিও খাও, তুমারও স্বাস্থ্য অইবো। ওই, ওই, তুই খাস না কেনে? আর খাইতে কম খাস নি? আমি যে খাস না নি, তোরে আমি লাঠির আঘাত করি ঘুরাইতাম পারমু, বুঝছস নি? কারণ আমি সাবেক পাকিস্তান পিরিয়ডর আনসার কমান্ডার আছলাম, বুঝছস নি? হুনো দুলাভাই, তুমার ইতা পুরান মাত হুনতে হুনতে আমার কান চালা ফালা অইগেছে, ইতা বাদ দেও। আমি বিয়াইনরে যেখান কইছি, ইটা ঠিক করে মন তো নয় যে হাছা মাত, নায় নি গো বিয়াই? বিয়াই, আপনে এক কাম করউক্কা, কউক্কা, আপনার লাখান ওলা খাইতো, খাইলে হেও ওলা বড় অইবো। ও কটাই, জি, ও বা হাল্লা। ও, বিয়াইর বাড়িত গিয়া এক সপ্তাহ থাকবা। ওই বা, এর লাগি তো বটিয়াগিরি করি আগে ব্যাগ লই যাইরাম। বিয়াই, আমারে লইয়া ঢং করবা না। হায় রে বেদনা, তাইন আটতে বইতে সব সময় খানিত আছইন, আর আপনে কইরা খাইন না। এই ফুয়া, তোর মুখখান বন্ধ কর। বিয়াই, মনো কুন্তা নিবা না। ফুয়ার মুখ যদি বন্ধ করিলাও নি, আরো তো কত জনর মুখ রইছে না নি খুলা। অয়, অয়, বিয়াই সাবরে দেখিয়া মনো অর, তাইন মনো অয় খাইন না, মুখো রুচি নাই। ও বিয়াইন, মুখো রুচি অইবার লাগি তে নি, ভালা একটা সিরাপর নাম কউক্কা। আনিয়া খাইমুনে, দেখমুনে কুন্তা অয় নি। আপনে বেশি করি কেরেলা খাউক্কা। ই কিতা কইন? আমি কেরেলা পছন্দ করি গো, বেশি বেশি খাই। ওই, ওই, খাস কেরেলা, গু, গুফর কুন্তা বাদ দে না, একবারে হারামে হালালে হকলতা খাইয়াও বদন বান্ধাইছি, বুঝছো নি? ইটা কোনো বাবা, এই অপমানর মাত্রাটা বেশি অই যায়, আমি তো যাই কি কই যাও। তে যাস না কেনে, তোরে কেউ বান্ধিয়া রাখছে নি? যাইতে কি তো, বুঝছস নি? বুঝলাম না, আস্তা ঘর খালি, অত পয়সা সুবা থইয়া রাখিল। ও বিয়াই, বিয়াই। বিয়াইর গলা হুনা যায়। আও, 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 আও। আও। আমার বিয়ার রাখো। ও বিয়াই। আপনে আখতা ধরি উধাও অইগেলা, ঘর থাকি কই গেলা গি? হ্যাঁ, কই গেলাম গি? আপনারা যে অনুরোধ করছইন থাকার লাগি, আমি তো ইলা থাকতাম পারি না। তে কিলাখান থাকতা চাইরা? জ্বালায় লাগাল পাইছি। আপনারা অত করি কইছইন থাকা লাগবো, অখন ইলা তো থাকতাম পারি না। কাপড় চোপড়র দরকার আছে নানি? এখন যদি আমি এক মাস থাকি, কুনু সমস্যা নাই। নানি বেটা, বেদনা? বিয়াইয়ে কইলা করিলা কিতা বাড়ি থাকি কাপড় লইয়া আইতে। বিয়াই আমার যেমন তেমন, বিয়াইন আমার মনের মতন। খুব বালা কাম করছইন আমার বিয়াইয়ে। এই, আমার বিয়াইয়ে একবারে বালা একটা কথা কইছইন, এরে হুনো। ই বারবার আবার চাইতে নায় কি? যেহেতু কাপড় চোপড় লইয়া আইছি, এক মাস থাকিয়া মন ভরিয়া তারারে দেখিয়া যাইমু। দরকার লাগে আর বাদে আইতাম না। বাবা, এক মাস নায় রে বাবা। দরকার অয় সারা বছর থাকমু। হিনো আমার বালা লাগে না। বেদনা লগে বিষ। পাইছইন নি বিয়াই? আপনারার লাগি আমরার জান গাড়া। অয়, অয়। ই কয়দিনে যা আয় অইবো, বিয়াইয়ে তো ব্যাংকো রাখতা পারবা নায় নি বিয়াই? কিতা যে কইন বিয়াই। আব্বা, তুমার হায়া শরম কুন্তা নাই নি? মানষে এমনে নি তুমারে কমিন কমজাত ডাকে? এরে, তুমি ইলা মাতো কেনে? বাপর লগে মানষে অলা মাতে নি? তুমি বন্ধ করো, আমারে মাততে দেও। আব্বা, একটা মানুষ যতউ কিপটা অউক, ফুরির বাড়ি আইয়া ফুরির সম্মান নষ্ট করে না। তুমি হিদিন আইলায়, ব্যাগ ভরিয়া সালাম লইয়া যাইতায় গি আছলায় নি? আমার হউরে ইতা নিয়া খুঁটা দেইন, শরম দেইন, আমার বাঁচা মরা এক অইগেছে। তুমার মতো বাপ যেন আর কুনু ফুরির কপালো না জুটে। ও বেটি, আমি অখন বুঝলাম তুই কথাখান কেনে কইলি। আসলে আমি সবর গেছে লজ্জিত, আমার ই খাইছলতর কারণে। বিষয়টা অইছে গিয়া, বিনা চিকিৎসায় অনেক দিন আগে আমার মা মারা গেছইন। আর যখন টেকা আমি রুজি করা শুরু করলাম, তখন টেকা জমানির লাগি আমি পাগল অইগেছি। টেকা জমানির লাগি আমি কিপটামি শুরু করলাম। আমি চিন্তা করলাম, একটা অখ যদি আমি বাঁচাইতাম পারি, তে তো আমার পয়সা বাঁচলো। এরলাগি মানষর ঘরো খাওয়ার চেষ্টা করি আমি সবসময়। কিন্তু যখন থাকি আমি কিপটামি শুরু করছি, তখন আমি আর চিন্তা করছি না এই কিপটামির কারণে যে আমি ইজ্জত খোয়াইরাম। একটা কাম করবা বিয়াই, আমি তো আপনারও কুটুম, আপনে আমারে বিয়াই হিসাবে মানি লইছইন, হিসাবে আল্লার ওয়াস্তে আমারে মাফ করি দিবা। আর আমার ফুড়িরে আমি কইরাম, আমারে আর শরম দিস না রে ভাই, আমি আসলে শরমিন্দা, ইখানো তোরে ছোট করার লাগি। আল্লার ওয়াস্তে সবে আমারে মাফ করি দিলাইবা। কিতা যে কইন বিয়াই, বুঝছইন নি? সবতার বাদে অইলা, আপনে আমার বিয়াই, নিজর মানুষ। বারা মানষে যখন আপনার সম্বন্ধে খারাপ মন্তব্য করে, তখন আমার নিজর গাত লাগে, বুঝছইন নি? এরলাগি আমি চাইছলাম যে অন্তত পক্ষে বারা মানষর গেছ থাকি আপনারে বাঁচাইতাম করি, আমরা নিজর মাঝে সংশোধন করিয়া যাতে আপনে ঠিক অইযাইন। আব্বা, আপনারে কইয়ার, আমার আব্বা, আমার মামা আর আমার কারণে আপনে যদি মনো কুনু কষ্ট পাইয়া থাকইন, তে আমরারে আল্লার ওয়াস্তে মাফ করি দিবা। কিতা যে কও দামান বেটা, তুমার বাপ আর তুমার মামুর কারণে আমি আমার ভুল বুঝতাম পারছি, তারা যে আমার ভুল ধরিয়া দিছইন। তে যাই হউক, আজকে আর থাকতাম নায়, আজকে আমরা যাইমুগি। জি না, ইলা কইলেউ যাইবাগি কিলা? আজকে আমি আপনারে রাখমু, 2 দিন থাকিয়া যাইবা, খাওয়া দাওয়া করিয়া যাইবা, ইলা ছাড়লাম না আপনারে। হ্যাঁ? হাছা কইরা নি? তে তো আরো 2 দিন কুট্টে আমার বাঁচবো। আব্বা! হায় গো, আমার দোষ কিতা? বিয়াইয়ে কইরা।